안녕하세요. 오늘은 함양 상림공원 동생과 함께 다녀왔습니다. 더위에 지쳐있는 동생이 최대한 더위를 피할 수 있도록 각별히 신경쓰며 함께 했습니다. 가을꽃들이 이미 만발하여 언제 가셔도 멋진 여행이 될 것 같아요. 꽃무릇까지 활짝 핀다면 상림공원의 절정이라고 하네요. (9월 18일) 목요일부터 (9월 22일) 월요일까지는 제20회 함양산삼축제도 열립니다. 현재 황화코스모스, 버들마편초, 풍접초, 빅베고니아, 팜파스그라스 등 다양한 가을꽃들도 함께 피어났습니다. 이끼공원과 연꽃공원에도 아름다움이 가득하네요. 2025년의 함양 상림공원은 그야말로 가을의 낭만과 천년의 역사가 어우러진 특별한 공간이에요. 경상남도 함양군에 위치한 이곳은 대한민국에서 가장 오래된 인공림으로 천연기념물 제154호로 지정된 숲입니다. 상림공원은 신라 말기 최치원 선생이 홍수 피해를 막기 위해 조성한 숲이에요. 단순한 공원이 아니라 수리공학적 지혜와 백성을 위한 마음이 담긴 유산입니다. 연중 무료 개방되며 입장료와 주차비도 무료라 부담 없이 방문할 수 있어요. 상림공원의 가을의 하이라이트는 꽃무릇이 붉게 피어나는 9월은 상림공원의 절정기입니다. 잎과 꽃이 만나지 못하는 운명이라는 애틋한 꽃말을 지닌 꽃무릇이 숲을 붉게 물들여요. 황화코스모스, 버들마편초, 풍접초, 빅베고니아 등 다양한 가을꽃들도 함께 피어납니다. 맨발 걷기 체험도 있습니다. 1.2km 길이의 다벽길은 마사토가 깔린 맨발 산책로로 흙의 감촉을 직접 느낄 수 있어요. 꽃무릇 군락을 옆에 두고 걷는 경험은 깊은 치유와 힐링을 선사합니다. (2025년 9월 18일부터 9월 22일까지) 열리는 제20회 함양산삼축제도 상림공원에서 개최됩니다. 산양삼과 농특산물 판매, 신만이 문화체험 등 다양한 프로그램이 마련되어 이 모든 걸 한 번에 즐길 수 있는 상림공원은 건강과 문화가 공존하는 살아있는 공간이에요. 올가을 발끝으로 천년의 시간을 느껴보고 싶다면 함양으로 떠나보는 건 어떨까요?